tassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagahanaṃ paripuṇṇaṃ. Ādā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Sīlena sampadaṃ yanti, sīlena bhogasampattī, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. Saṅgho khamatu taṃ mamaṃ. Samantā cakkavāḷesu atrāgacchantu devatā ស្ថិតនៅក្នុងរូបជាមួយហើយបានស្ដាប់នៅព្រះសទ្ធំដែលជាធម៌អាចឲ្យនៅឋានសួគ៌និងព្រះនិព្វានប្រកបដោយវិហារ Yā sabbasampattisīddhiyā yā sabbabhayappanissayaṃ parittaṃ Cakkhiṃ mettārūpanagahane gehavatthumhi khette bhūmi cāyantu devā jalathalavisame yakkhagandhabbanāgā tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Buddhaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dassakipañcasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekānekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattālīsasahassake vīsatisahassadāhaṃ ākaṅkhamānā saddhammaṃ brūhi maṅgalamuttamaṃ. Asevanā ca bālānaṃ paṇḍitānañca sevanā yojasekhataṃ sabbe sattā ca yā vijjā etam maṅgalamuttamaṃ. Mātāpituupaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā saṃyamo appamādo ca dhammesu etam maṅgalamuttamaṃ. Gāravo ca nivāto ca samaṇā sabbadassi ca sādhunā na saraṇamakaṃ sabbe bhiyyo ūpamante sakkatvā saratanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ sakalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā munindo tantejasā bhavatu te jayamaṅgalāni. Odātagayhānaṃ suciṇṇā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya saccakavādaketuṃ vādābhiropitamanaṃ uttamaṃ jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāvatā ca amhehi sambhataṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ rakkhantu sabbe puññaphalaṃ pallaṅke sīse dīpaṃ sabbabuddhānaṃ aggappatto pamodati. Nakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca pallaṅke sīse dīpaṃ abhiseke sabbabuddhānaṃ aggappatto pamodati. Nakkhattaṃ sabbe te antarāyā sabbe te upaddave sabbe te dunnimittā sabbe te antarāyā มีโรคภัยบ้านในสัพพะทั้งหลาย โรคเพีย តើអ៊ំប្រុសចាប់ជើងពៀនឡើងមកអ៊ំ Thank you. ចេះទេ បាទ កាលណាជាយកទឹកនោះយកមកលុបនៅព្រះភ័ក្ត្រទៅ តែងតែបានជោគបានជ័យ នឹងបាទ សេរីទី 1 ចាំទៅ រាល់កំហុសខុសឆ្គងប្រកបទៅដោយចេតនាក្តី អចេតនាក្តីណា ទាំងកាយវិការ ទាំងសម្ដី បាទ ទាំងអ្វីអ្វី ចំណង់ចំណូលរបស់ខ្លួន ឲ្យកូនចង់បានអី បាទ ចូលគ្រប់អញ្ជើញចាស់ទេណា បាទ សំណាងខន្តីអភ័យទោសដល់មហាខ្ញុំបាទផង បាទ ពីព្រោះថាមហារៀនបការៀនសូត្រវិញរាល់ថ្ងៃរៀនតិចភ្លេចច្រើនទេណា អញ្ចឹងគេក៏សូមសំណាក់ខន្តី ជាកូនប្រុសកូនស្រី ថ្ងៃនេះ នៅពេលនាព្រលប់អាធ្រាត្រយប់ស្ងាត់ សត្វក៏ចូលដេក ដេកចូលទ្រនំទៅណា លោកមិនបានទៅភព លោករួចមកអង្គុយមកអង្គុយសម្រាក អ្នកមហាមិនហ៊ានអះអាងទេ ដើម្បីបកស្នាកាយជាមួយនឹងមេបាប្រុសស្រី តើមាន បាទ បន្តបន្តភ្ជាប់អំពីមហាខ្ញុំបាទបានឡើងមកដល់កល ដល់លោកមេបាប្រុសស្រី លោកក៏បានសេចក្តីការប្រាប់មកមហាខ្ញុំបាទថា លោកនៅមានកិច្ចការងារជាបន្តទៅទៀត តើនៅមានបន្តទៅទៀតនោះ នៅមានប៉ុន្មានយ៉ាងទៀតដែរ ប្រសាធុ សាធុ សាធុ អរព្រះគុណណាស់ទេណា សាដោយបាត់អីមហាដូចគ្នា ឬក៏ផ្សេងគ្នា ឬក៏ទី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 ពីគ្នាដែរ ប្រគុណសូមលោកមេត្តាលោកមានប្រសាសន៍ទេ ឈ្មោះអ្វី ហើយទី 3 មានឈ្មោះអ្វីដែរ ប្រគុណសូមលោកមេត្តាមានប្រសាសន៍ទេ ប្រពៃប្រសើរអ្នកមហាក៏ចង់ដឹងអំពីការងាររបស់ស្នាប់ទឹកដោះបីផ្កាស្លាណាអ្នក សាធុ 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 អរព្រះគុណណាស់ទេណា បាទ កិច្ចបន្តិចលោកមេបាប្រុសស្រីតូចធំត្រកូលរៀបស្បោងផងទាំងឡាយ លោកបានបំពាក់នៅឋានន្តរស័ក្តិ ឬក៏ថាចិញ្ចឹមនៅវិស័កឲ្យមហា បាទ ទាំងបីប្រានបានជាមហាទេពមហាបុត្រី មហាភក្តី ហើយមហាខ្ញុំបាទទាំងបីប្រាននេះក៏មាននៅកិច្ចការមួយចម្ពោះទៀតដែរទេណា ចង់យកមកសុំឲ្យលោកជួយជំនុំជាមួយនឹងកិច្ចការងារបីចម្ពោះរបស់លោក មិនដឹងថាលោកអនុញ្ញាតឲ្យមហាខ្ញុំបាទយកការមហាខ្ញុំបាទមួយចម្ពោះនេះយកមកអោបស្ទប់ជាមួយនឹងការបីចម្ពោះរបស់លោកបានតែមួយបាន ជាបីមួយខាងស្លា ពីរដាក់ទឹកដោះបីផ្កាស្លា ឥឡូវអ្នកមហាក៏បានស្នើការមកលោកមេបាប្រុសស្រីថាសូមនាំនៅការងារមួយចម្ពោះដើម្បីមកជំនុំជាមួយនឹងការងាររបស់លោកមេបា មេបាប្រុសស្រីផងទាំងឡាយមិនថាអីទេ ក៏ប៉ុន្តែអនុញ្ញាតលុះត្រាតែការងាររបស់អ្នកមហានឹងត្រូវជាមួយនឹងការងារលោកមេបាប្រុសស្រីទើបបានអនុញ្ញាត ដឹងថាការមហាខ្ញុំបាទទាំងបីប្រានមួយចម្ពោះ មហាខ្ញុំបាទទាំងបីប្រានបំរុងនឹងលើកយកមកចម្ពោះរបស់លោក ឬមួយក៏ថាកិច្ចការនេះបាទមាននៅសេរីសួស្តីឬមិនមានទេទេណា ប្រគុណហើយមហាបាទបំរុងនឹងលើកយកមកសុំឲ្យលោកជួយជំនុំជាមួយនឹងកិច្ចការងារបីចម្ពោះរបស់លោកនៅឱកាសពេលនេះ ឈ្មោះដាក់ប្រសាសន៍របស់លោកមេបា លោកមានវិជ្ជាពុយពន្លឺពន្លកប្រាប់មកមហាខ្ញុំបាទទាំងបីប្រានឲ្យបានជ្រាបថា បើសោះលោកដែលហៅថាពីលៀងខណ្ឌរុង រងចាំតែពីលៀងកូនប្រុសរបស់មហាខ្ញុំបាទចូលមកដល់ លោកនឹងអនុញ្ញាតឲ្យបានប្រពៃពីលៀងដែលធ្វើទៅឲ្យបានជោគបានជ័យបានសេរីសួស្តីដល់ក្រុមគ្រួសាររបស់លោកអ្នកសម័យស្រីបង្កើតតពួន ពីកូនប្រុសកូនស្រីមានសេរីសួស្តីសុខចម្រើនទៅណា អ្នកមហាអ្នកឮឆ្ងល់ថាតើឲ្យក្រាបក្រាបទៅណាទៅទុយទៅណា ហើយក្រាបនៅកន្លែងណា អ្នកមហាហើយ ដើម្បីឲ្យមានសេរីសួស្តីដល់អស់លោកសម័យដល់ការក៏ដូចជាកូនប្រុសកូនស្រីក្នុងពេលរៀបចំអាពាហ៍ពិពាហ៍នោះ សូមបញ្ជាក់ក្រាបក្បាលទៅកើតទៅទុយទៅលិច ហើយក្រាបនៅល្វែងចាំជ័យចំពោះមុខពពកលោកពិបាល ចានពលឺពលលោកប្រាប់មកមហាខ្ញុំបាទទាំងបីប្រានឲ្យបានជ្រាបថាទំនៀមស្ដាប់សន្តាប់ស្រុករបស់លោកដែលលោកអនុញ្ញាតឲ្យមហាខ្ញុំបាទប្រើជាលុយពេញពើរមិលមើលទៅណា តាមនៅព្រៃព្រំជាមចំពុកដល់ក្រោយដែលមហាលោកបិតាលោកមានប្រសាសន៍ទេ ប្រពៃណាស់អ្នកមហានេះជាប់ជាអ្នកធ្វើការជួបលោកបិតាលោកសម័យដើមការក៏ដូចជាកូនប្រុសកូនស្រីហើយណាអ្នកមហា ព្រៃក៏រលេខមើលទៅនៅព្រៃព្រំជាមចំពុកដល់ក្រោយទាំងអស់នេះលោកថាសំហើយរុំហើយស្រីបង្កើតទាំងពុតឬក៏អនុញ្ញាតឲ្យកូនប្រុសស្រីលើកជូនតែម្ដងប្រគុណសូមលោកបិតាណាដំណើរដើរផ្លូវចិត្តផ្លូវឆ្ងាយក្តីណាក៏សូមមេត្តាពីទៅប្របីលោកជួយបីបងខ្នងថ្នាក់ដល់ក្រុមគ្រួសាររបស់កូនណា បាទ ចេញដំណើរដើរផ្លូវចិត្តផ្លូវឆ្ងាយឈ្នះអស់មានសត្រូវណា បាទ ចេញដើរទៅតាមណាក៏ដោយឲ្យបានជោគបានជ័យបានសេរីសួស្តីចាប់តាំងតែពីពេលនេះតរៀងទៅកុំបីបានតា Sammāsambuddhassa. Namo tassa bhagavato sammāsambuddhassa. Ye ca buddhe aṭṭhahitaṃ, ye ca dhamme aṭṭhahitaṃ, ye ca dhamme anāgataṃ, saṅghe aṭṭhahitaṃ, ye saṅghe anāgataṃ. ត្រៃ yeva dhanāyakassa ជាត្រៃបី ខ្ញុំបាទ មានសុខសម្រេច នៅពេលណា នមស្ការថ្វាយបង្គំ សូមឲ្យកម្ចាត់បាននូវឧបទ្រពទាំងឡាយទាំងពួង អូនអើ ចេកអើយ ចេកមាស អោថ្លៃខ្ញុំអើយ ឡើងផ្អែមអត់ត្រជាក់ អូនអើ ចេកអើយ ចេកមាស អោថ្លៃខ្ញុំអើយ ឡើងផ្អែមអត់ត្រជាក់ ចេកអើយ អូនអើ ចេកអើយ ចេកប្រាក់ អត់ថ្លៃខ្ញុំអើយ ដាំងលើជើងពៀនអើយ អូនអើ ចេកអើយ ចេកប្រាក់ អូនអើថ្លៃអើយ ដាំងលើជើងពៀនអើយ អូនអើ ចេកមាស ចេកប្រាក់ អោថ្លៃខ្ញុំអើយ អ្នកមហាអោលោកមាន អូនអើ ចេ